안녕하세요. 모투맘입니다. 오늘은 신생아 재채기에 대해 알아보겠습니다. 태어난 지 얼마 안 된 아기가 재채기를 하면 어디가 안 좋은 것은 아닌가 하며 안절부절 걱정하기 시작합니다. 갓 태어난 아이를 돌보며 가장 어려운 부분은 이런 증상이 있는데 병원을 가야 할지 말아야 할지 판단이 참 어렵다는 건데요. 그래서 오늘은 아가들의 재채기에 대한 원인과 대책, 혹은 질병 가능성이 있는 재채기는 어떤 것이 있는지에 대해 알아보겠습니다. 재채기가 나는 이유인데요. 재채기는 코 안에 있는 이물을 밖으로 배출하기 위한 몸의 생리적 방어 반응입니다. 비강에 바이러스나 세균, 먼지 등의 이물이 침투하면 코의 점막세포가 뇌에 자극을 전달해 코 속이 간질간질해지며 재채기가 나오는 원리입니다. 그 밖에 급성 비염이나 알레르기성 비염 등의 원인으로 재채기하는 경우가 있습니다. 질병이 아닌 경우에 아기가 재채기하는 이유가 뭘까요? 첫 번째, 코 점막이 자극에 약하기 때문입니다. 코 점막과 기능이 아직 덜 발달된 아기는 조금만 건조하거나 먼지가 떠다니거나 하면 민감하게 반응을 하게 됩니다. 또 기온 변화에도 민감한 반응을 하는데요. 그런 이유로 성인보다 자주 재채기가 나온다고 합니다. 두 번째, 신생아는 코털이 적습니다. 코털은 공기 중에 떠다니는 먼지나 세균, 바이러스 등의 이물이 신체에 침투하는 것을 막아주는 역할을 하는데요. 갓 태어난 아기는 아직 코털이 없습니다. 월령이 지나면서 솜털 같은 코털이 나기도 하는데 아직 방어 기능을 수행하기에는 역부족합니다. 그래서 재채기가 많이 나오게 됩니다. 그렇다면 재채기의 대책은 무엇일까요? 아기가 재채기를 많이 한다면 다음과 같은 대책을 세워보시길 추천드립니다. 첫 번째, 자주 방을 청소해 주세요. 공기 중의 먼지는 아기 재채기를 유발합니다. 청소기를 사용해 방 청소를 하거나 환기를 자주 하며 방 안의 먼지를 줄여주시길 바랍니다. 두 번째, 습도 올리기. 습도를 올리면 방 공기가 건조해지거나 공기 중 먼지가 떠도는 걸 막을 수 있습니다. 특히 건조한 계절이라면 가습기를 사용하거나 빨래를 방에 넣어 공기가 건조해지지 않게 해주시는 것도 좋습니다. 세 번째, 실내 온도 일정하게 유지하기. 아기는 기온 변화에 민감합니다. 기온 변화에 자극을 받아 재채기를 하기도 하니 되도록 실내 온도를 일정하게 유지하시는 게 좋습니다. 특히 한여름이나 한겨울이라면 욕실과 침실의 온도차가 클 수 있습니다. 목욕 후에 아기가 재채기를 한다면 실내 온도차가 있는지 체크해 보시길 바랍니다. 네 번째, 수분 보충해 주기. 코가 건조해지지 않도록 수분 보충에 신경 써주시길 바랍니다. 모유나 분유로 충분히 수분 섭취가 된다면 문제가 없겠지만 혹시 부족하다고 생각되면 원령에 맞춰 끓인 물 또는 보리차로 수분을 보충해 주시길 바랍니다. 다섯 번째, 아기 침대를 사용합니다. 먼지는 바닥에 깔리기 때문에 아기가 바닥에 누워 있거나 부모와 같이 침대를 사용하는 경우 아기는 그 먼지를 다 흡입하게 되는데요. 그래서 아기 침대를 따로 사용하게 되면 먼지 흡입량을 줄여서 재채기를 예방할 수 있습니다. 모초맘이 알려드린 신생아 재채기 대처 꿀팁, 많은 도움이 되셨나요? 저희 모초맘에서는 모유 수유가 어렵거나 궁금하신 엄마들을 위해 모유 상담센터를 운영하고 있습니다. 모유수유 전문 상담사님이 엄마의 마음으로 성공적인 모유수유를 도와드리겠습니다.